여러분 안녕하세요. 유용한 건강 정보를 전해드리는 건강한 편입니다. 오늘은 기관지 건강이 안 좋으신 분들, 특히 기침이나 가래가 심해서 고생하시는 분들이라면 도움이 될 만한 도라지에 관한 정보와 도라지를 활용한 좋은 도라지청 고르는 방법에 대해 준비했습니다. 좋은 도라지청 고르는 방법과 추천 제품은 아래 고정 댓글에 링크 남겨두었으니 궁금하신 분들은 링크 확인해주세요. 기관지 건강이 안 좋으신 분들은 도라지 드시라는 말 많이 들어보셨을 거예요. 도라지는 예로부터 기침과 가래를 없애는데 널리 사용되었고 우리나라뿐만 아니라 세계적으로도 약용식물로 잘 알려져 있을 만큼 기관지 질환에 효과가 좋은 식물입니다. 도라지의 풍부한 사포닌 성분은 기관지와 호흡기 건강에 좋은데 특히 기침을 멈추고 가래를 삭히는 작용이 뛰어납니다. 이 사포닌 성분은 도라지 껍질에 많이 들어 있습니다. 그래서 도라지 드실 때 사포닌 손실을 줄이기 위해 껍질째 가루를 내어 차로 우려 먹거나 껍질째 달여서 도라지청으로 드시는 게 좋습니다. 이렇게 도라지로 만든 도라지청이 기관지 건강에 좋다 보니까 많은 분들이 찾고 계시고 또 시중에는 고르기 힘들 만큼 많은 도라지청 제품들이 있죠. 하지만 이 도라지청 고르기 힘들다고 싸고 용량 많은 거나 아니면 광고 많이 나오는 익숙한 걸 고르게 되는데 이렇게 드시면 효과도 제대로 보지 못하고 당분 섭취를 오히려 많이 해서 건강을 해칠 수도 있습니다. 저도 목 관리를 위해서 도라지청 자주 먹지만 기침이나 가래 심하면 증상 있을 때마다 한 숟가락씩 드시거나 또는 식후에 많이 드시잖아요. 이렇게 도라지청을 하루에도 몇 번씩 먹게 되는데 대부분의 도라지청 성분을 보면 어떤 건 조청 함량이 50%나 되는 것도 있고 대부분은 20% 이상으로 상당량이 들어 있습니다. 어떤 분들은 조청이 천연당이라고 해서 몸에 좋다고 하지만 조청은 엄연히 인공적으로 만들어진 인공당이며 이런 조청이나 물엿은 나트륨이나 칼륨, 섬유질 등이 포함되어 있어서 영양분은 설탕보다 좋지만 혈당을 올리는 지표인 GI 지수는 설탕이 64, 그보다도 높은 98로 설탕보다 약 1.5배가 높습니다. 그래서 혈당 조절이 필요하신 분은 섭취에 주의가 필요하고 높은 혈당은 체내에 염증을 유발하기 쉬워서 지금 드시는 도라지청이 혹시 조청 함량이 많은지 확인해 볼 필요가 있습니다. 이건 개인적인 이야기인데요. 제가 3년 전인가 코로나에 처음 걸렸을 때 목이 너무 아프고 숨쉬기도 힘들고 기침나고 가래 때문에 잠도 못 잘 정도로 괴로웠었는데 주변에서 도라지청 추천을 많이 받았어요. 그래서 인터넷에서 대충 1등 하는 거 사다가 먹었습니다. 그런데 효과는 없고 증상이 나아지질 않는데 제가 격리 중에 밖을 못 나가니까 친구가 대신 약도 타다가 문 앞에 놔주고 했었단 말이에요. 그런데 그 친구가 몇 년째 부모님이 드시고 계신 거라면서 집에 많아서 가져왔다고 도라지청을 하나 주고 갔어요. 바로 이겁니다. 봉화산 흑도라지청, 오늘 추천해드리는 제품이기도 한데요. 제품만 보실 분은 고정 댓글 참고해 주시고요. 저는 계속해서 도라지청 고르는 방법과 이걸 추천드리는 이유를 말씀드리겠습니다. 제가 코로나 걸리고 후유증도 상당히 심했습니다. 그런데 이걸 기침가래에 있을 때 한 숟가락씩 먹으니까 신기하게 몇 시간 정도는 증상이 없이 편해지는 거예요. 그래서 증상 있을 때마다 먹으니까 보름도 안 돼서 다 먹긴 했는데 도대체 전에 먹던 거랑 뭐가 다른가 해서 성분을 그때부터 비교하고 공부하기 시작했거든요. 와, 확실히 다르긴 하더라고요. 성분 자체가. 그래서 당분 함량 말고 또 어떤 걸 봐야 되느냐? 너무 당연하지만 도라지 함량을 봐야 됩니다. 명색이 도라지청인데 도라지가 반도 안 들어있는 것도 많습니다. 도라지가 반 이상 60%는 들어있어야 그 효능이 있습니다. 그런데 도라지 함량 볼 때 주의하셔야 될 게 이 도라지 함량만 보시는 게 아니라 고형분도 같이 보셔야 되거든요. 고형분은 도라지청과 같은 액상 제품에서 수분을 다 날렸을 때 남는 그 고체 성분을 말하는데 도라지 원액 60% 이렇게 되어 있어도 고형분은 5% 정도인 이런 제품들도 있습니다. 대부분이 물이라는 소리죠. 실제 도라지는 아주 소량 들어가 있다고 봐야 됩니다. 그래서 꼭 보셔야 될 게 고형분인데 제가 추천드리는 제품은 고형분이 60% 이상 들어 있습니다. 흑도라지 농축액 85%에 고형분 60%라 도라지가 상당히 많이 들어 있고요. 이 고형분이 표시되지 않은 제품들도 많으니 꼭 확인을 하셔야 될 부분입니다. 그리고 도라지청은 다른 성분 없이 도라지만 들어있으면 약효가 좀 떨어질 수가 있습니다.
그래서 궁합이 좋은 다른 부재료들과 함께 먹는 것도 중요한데, 그래서 흔히 배와 도라지를 같이 먹기도 하죠. 배 이외에도 도라지와 함께 먹었을 때 궁합이 좋은 음식들은 생강, 꿀, 인삼 등이 있습니다. 생강은 감기 걸렸을 때 차로 먹기 위해 많이 찾을 만큼 기침과 목에 좋다고 잘 알려져 있고, 또 기침을 하고 가래를 생기게 하는 원인인 염증을 완화하는 효과가 있습니다. 꿀은 조청이나 설탕 같은 인공적인 당분을 제외하면 유일한 천연 당분이라고 볼 수 있는데, 기관지 건강과 염증 제거에 효과가 뛰어납니다. 또 인삼도 도라지와 마찬가지로 사포닌이 풍부합니다. 인삼과 도라지 사포닌은 성분이 조금 다릅니다. 도라지에는 플라티코딘 D, 인삼에는 진세노사이드라는 사포닌이 준 성분인데, 서로 궁합이 좋아서 같이 먹게 되면 면역력 증진과 기침을 먹게 하고 가래를 사귀는데 정말 좋은 효능을 보입니다. 이렇게 도라지와 궁합이 좋은 부재료가 들어간 도라지청은 좀처럼 찾아보기가 힘든데요. 이 봉화산 흑도라지청에는 모두 들어가 있고요. 부재료들까지 모두 고형분이 60% 이상이니 그 성분에는 정말 자신 있다고 볼 수 있습니다. 이 제품은 이름 그대로 봉화에서 직접 재배하는 산도라지를 원료로 합니다. 일반 도라지와 산도라지의 차이점은 그 약성에서 약 15배 정도 차이가 나기도 한다고 하며, 산도라지는 잔뿌리가 많고 도라지의 뇌두 부분에 나무의 나이테처럼 발달되어 있다는 특징이 있습니다. 또 그 산도라지를 이용해서 흑도라지로 만들게 되는데요. 흑도라지는 도라지를 9번 찌고 9번 말리고 발효한 것을 말합니다. 구중구포 방식으로 법제했다고도 말하는데요. 이렇게 되면 앞에서 말씀드린 사포닌 성분이 일반 도라지의 2배 이상 많아진다고 합니다. 제품을 잠깐 살펴보자면 이런 포장이 들어가 있습니다. 네, 용량은 한 병에 160g이고요. 가루가 씹히는 그런 게 아니라 맑은 청으로 되어 있습니다. 이렇게 개봉을 하게 되면은 도라지 청이 들어가 있고요. 네, 숟가락도 하나 들어가 있습니다. 네, 이렇게 오픈을 하고 제형이 이렇게 끈적끈적한데요. 잘 보이시나요? 네, 이렇게 끈적끈적한 제형으로 되어 있습니다. 이렇게 진하게 고농축으로 되어 있어서 아침 저녁으로 차 숟가락 한 숟가락씩 드시면 적당합니다. 기침이나 가래 있으신 분들, 흡연하시는 분들, 또 말 많이 하시는 직업인 경우 목과 기관지 건강에 좋습니다. 봉화는 저희 외갓댁이 있어서 외갓집 가는 길에 코로나 때 이 도라지청이 너무 도움이 많이 되었다고 고맙다고 인사드리러 산도라지를 직접 재배하시는 농원에 잠시 들른 적이 있습니다. 거기서 산도라지도 구경해보고 20년 넘게 도라지를 연구한 연구소도 보고 왔었습니다. 그때부터 좋은 인연이 되어서 이번에 저희 건강한 편 시청자분들께 좋은 제품 소개할 수 있게 되었는데요. 많은 할인 혜택도 주셨습니다. 이 봉화산 흑도라지청이 직접 채취하는 귀한 산도라지로 만드는 데다가 도라지와 부재료 함량도 높아서 가격이 좀 나가는데, 건강한 편 채널을 통해서 구매하시는 모든 분들에게 한 병당 5,000원씩 할인을 해주시고 2병 이상 구매하시면 거기에 더 많은 할인을 해주신다고 약속하셨습니다. 하지만 처음이다 보니 할인되는 수량을 많이 준비하지는 못했습니다. 그래서 금방 품절이 될 수도 있어요. 혹시라도 이번에 구매 못하신다면 빠른 기간 안에 다시 좋은 기회를 마련해 보겠습니다. 제품은 아래 고정 댓글에 링크 클릭하시면 확인해 보실 수 있습니다. 성분 좋고 달지 않은 도라지청이 필요하신 분은 꼭 확인하고 할인까지 받아보세요. 그리고 제 채널이 너무 작아서 다음에 다시 찾기 힘드실 수도 있으니 구독과 알람 설정해 두시면은 영상이나 커뮤니티에 글을 올려서 건강 정보와 할인 소식 전해드리겠습니다. 혹시 주문이 어려우시거나 다른 궁금하신 점이 있다면 이 번호 070-8019-0972 이쪽으로 문자 메시지 남겨주시면은 제가 확인 후에 꼭 답변 드리겠습니다. 다음 영상에서 뵙겠습니다. 시청해주셔서 감사합니다. 항상 건강하고 행복하세요.